갈 건데 지금 패션이 이렇게 바지 안에 트레이닝을 입고 갈 거예요. 안녕하세요, 리세예요. 찍었는데? 아니에요. 생맥주 4잔 맞죠? 똑같이 들어가 있는데 누룽지랑 껍질이랑 싸먹고 살이랑 비빔국수랑 싸드시면 돼요. 제 양치 없잖아. 짠할까요? 니네가 무섭다. 짠할까요? 일단 짠. 아, 맛있어. 대박. 와, 맛있다. 나 나름 클린한 음식으로 정한 거야. 너무 맛있어요. 맛있다. 진짜 맛있다. 감사합니다. 엄청 많던데. 아니 근데 얘들아 이게 누룽지 남자로 지금 아, 진짜요? 먹고 기다려야 돼. 아니 근데 원래 맥주파예요? 나? 나 술파지. 나 주정 안 가리는데 왜? 그러니까 다이어트 하니까 맥주가 뭐 미쳤던 게 탄산 이런 거 콜라도 안 먹으니까 원래 이걸 원래 우리 막 촬영한다고 해야 되는 거야. 아, 그러니까. 그럼 더 맛있을걸? 아 여기 못 왔네. 지금 화장실 간다 하잖아. 그니까 왜 이렇게 맛있어 보이냐. 여기 있어. 여기도 있어. 이거 비건이에요, 비건. 아 이거 근데 너무 아까 발음 그렇게 안 하셨는데? 브이건이라고. 이뻐요. 저희 까단 맞췄, 이거 바람막이 맞췄는데 여기 마크가 좀 잘못 나와가지고 저는 이렇게 떼버렸습니다. 이게 심플하게 성경감. 야 근데 지금 대박. 이 날씨와 뭐지 그 온도, 어, 습도. 어. 고양이. 이게 더 귀여워. 오! 내 생일이에요. 내 생일이래요. 아니요? 그냥 영상이 소리 출연. 내일 학교 오는 사람 몇 시야? 10시 반에 하나 있고 그다음 나 11시부터 6시간 연강이거든? 내일 첫 오프야, 3개 다. 와우. 진짜 예쁘다. 저희 학교에 이런 테라스도 있어요. 대박이죠. 저희는 지금 뭐 하러 왔죠? 정원 크기 재러 왔습니다. 예쁘게 꾸며야죠. 열심히 일하는 척 해야지. 나? 안 부담스러운데? 아, 괜찮아? 나 약간 스타. 아, 스타병 있어? 어, 스타병. 오케이, 나오면 오케이. 떡상 각이라고 그러니까. 아까. 댓글 막 달릴 수도 있는데. 오. 잠깐만. 왔어? 앉아. 아, 선배님. 밥 먹었니? 저 밥 먹었는데 저 저녁 사주시면 안 돼요? 그래.
여기 정말 햇빛이 좋네요. 딱 날씨 좋아. 나는 나 마스크 어때? 예쁘지? 별로야. 똥 같아. 머리 그 너무 지민아 일로 와. 잤는지 진짜. 하나 둘셋 찰칵. 찰칵 둘셋 찰칵. 찰칵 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 찰칵. 아 따가워. 좀 드라마. 뭐야? 음악 하나 깔리면 드라마. 우리 드라마야. 음악 깔아줘? 청춘 드라마 우리. 내가 무슨 말만 하면은 뭐야? 뭐 조용히 해. 뭐야? 우리 젓갈 엄청 많아. 맥주. 와우. 안 좋아해? 아니 좋아해. 오늘 나오게 하려고. 와 시끄럽게. 와 저는 지금 머리를 자르러 갈 거예요. 너무 지저분해서 좀 자르려고 합니다. 나영이 생일
강의실에서 수업을 들었어요. 혜민이 머리 잘랐어요. 근데 자른 게 훨씬 낫다. 어? 진짜로? 또 그게 뭐야? 지금 너무 똥비율로 나오는데? 세민아 너 비율 이렇지 않아? 아, 난 오늘 열심히 수업을 듣고 근데 진짜 열심히 들은 것 같아.